আমি যাইতাম না। আমি যাইতাম না রে। ইটা কিতা লাগাইলা, কও চাই? আমি তো যাইতাম না রে। আমি একলা লাগি না থাকতাম, কও চাই। আব্বা, যাও। ও, বাবা, বাবা, আমি যাইতাম না। আমার ঘুম উঠো, আমি যাইতাম না রে বাবা, বাবা, বাবা। জানে আর কুন্তা জারের না রে, কিতা যে করতাম, আমি এক বিপদর মাঝে পড়ছি। দূর রে বাবা, তুমি বাদ দেও, শোনাও, দূর রে, তোরা তো ইয়া কিলা যাইতাম রে, আমার মনে মানে না রে, ওই। এরে গো, সেই অবস্থা তো আমারও। আমি তুমারে তো একলা কিলা থাকমু, কও চাই। কেনে গো, ভাইর বউ ভাবি, জামাই ছাড়া কেনে একলা থাকতে পারতায় নায়? ইস রে বাবা, আফজল, তুই মাতিস না। ইখান আমি আর আমার বউয়ে মাতরাম, তুই বুঝছ না নি? আচ্ছা রে বাবা, বেশি মাতিস না, এক কাম কর, রুশে বারো, বুঝছস নি, লেট করলে বাদে বেইমানে থইয়া যাইবো গি তোরে ফালাইয়া। দূর, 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 ইখান বেইমান নায়, বিমান। এরে গো, তুমি নিজর খেয়াল রাখিও, আর ঠিক মতো যাইও। ওই, তুমিও ঠিক থাকিও, বুঝছো নি? মোটরটি টাঙ্গাইয়া ঘুমাইবো, নাহলে ডেঙ্গুয়ে কামড় মারি দিব রে গো, তোমার রে গো। বাপ রে বাপ, বাবা দেখরায় নি, বউর লাগি কি দরদ বাইয়া পড়ে। সবতাউ দেখরাম বেটা, ও হাসিম, বাবার লাগি এক জরা মায়া নাই দেখা যায়, খালি তোর বউরেউ কইয়া যাই রে, বউরেউ মায়া করে। মাগাল রইলা রে বাবা, কে কইছে রে বাবা তোমার লাগি মায়া নাই? আমি অনো গিয়াও তো ফোন করলাম অনে, তুমি ভালা আছো নি, খাইরায় নি, তা কইলাম অনে রে বাবা। অইছে রে বা হাসিম, বুঝলাম আমার লাগি মায়া আছে, বাদ দে, অখন বারই যা, বাদে নু ফ্লাইট মিস করবে বে। রাখো রে বাবা, খালি কোথায় উড়ে যাইবো কি? আর তুলা যাও, বউ কোথায় লাগে বাতি লাগে রে গো। কান্দিতলা রে গো তুমি জলদি। দেখছইন, দেখছইন, কি হালত লাগাইছইন, হুয়াক বাইয়া পরে খট্টা খট্টা অইয়া। ও ভাইসাব, আল্লার মুখে চাইয়া বারো, ফ্লাইট ক্যান্সেল অইযিবো এসে। দূর, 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 হেষে দেখবে না, বেইমানে থইয়া যাইবো গি, বাদে টের পাইতে নায় কুন্তা। বারে বা, তুমিও একটা জিনিস ঠিক মতো ভালা করি কইতায় পারো না, বেইমান নায়, ইগু বিমান। অইছে রে বাবা, তুই আর কথা ধরিস না, ও বেটা। শুনা বুদনু, বারই যা রে বা, অত হুয়াকর কাম নাই, অনো গিয়া ভিডিও কলো মাতবে নে, যা। ওই বারই যাবে বাবা, বুঝছো নি? ও ভাবি, তোমারে কিলা দিয়া দিতা, বুঝা যায়, আমার কইলজা বারই যায় রে গো। আমারও তো সেম কষ্ট, অতদিন তোমার লগে সংসার করলাম, অখন একলা একলা কিলা থাকতাম, ও, তে কাম নাই রে, বাড়ি যাই, থাকি যাই রে। হ্যাঁ? আমার বউ গুতা একলা থাকো রে, আমার এনো জানা নেই, একলা একলা ভালা লাগতো না রে। ইতা কিতা মাতস বেটা? অত টেকা খরচ করিয়া আরছি, অখন ইতা ডঙ্গর মাত মাতলে অইবো নি? তে আগে কইলে না, মূলত কইলে তো এখান করলাম অনে, চুপ মারি বারো, চুপ মারি বারো। আরে ও ভাই, কাম করো বা। তুমি নাইলে আমার বদলা যাও, নাইলে আফজলরে পাঠাই দিও। আমি যাইতাম না রে, জানে মানে না, আমার বউগু তো এনে যাও গিলা রে। ও হুনো বাবা, তুমার কুনু দর ফুয়ায় কিতা গুনাইরা অখন? তুমি যাইতায় গিয়া নায়, আমি বুলে যাইতাম তান বদলা। ও হুনো, জানো তা বেড়াছেড়ার মাত মাতলে অইবো নি, ও বেটি বৌমা, তুমি তারে বুঝাও, বুঝছো নি? কও বালায় বালায় যাইতো কি, নাইলে কুনখান ঘটাইবো আইজকে। এ রে গো, বড় আশা করি তুমারে পাঠাইরা, তুমি যাও গি, লেট করিও না। দূর রাও, দূর বুড়ি, তোমরা অখন ঠিক অই গেলে, বুঝছো নি? আমারে বিদেশ পাঠাই দিবা লাগি। জানে ওলা করে হুয়া কি হুয়া, এ হাসিম। বালায় বালায় বারই যা, রাগ মগজে তুলিস না, বাদে কুনখান করিলিমু কইয়া দিলামু। ওই যাও, পাগলামি খান আর করিও না রে বা, বারই যাও। ইতা পয়লা পয়লা গিয়ালে কিছুদিন কষ্ট অয়, বাদে মানে সবতাউ ঠিক অই যায়। এ রে গো, অত আশা করি তুমারে পাঠাইরা, লেট করিও না, যাও গি রে। আয়া, রুশিয়া, রুশিয়া, রুশিয়া। আমি একলা কিলা থাকতাম গো, তুমি আমারে থইয়া গেলায় গি। সারা দিন কাম করি আইয়া, দেখে দূরে, দূর, দূর গুলাম, নিজে উল্টা কাজে। ওরা ভাই, ইতা দেখিয়ালে রাস্তাঘাটে ইয়ার্কি যে মারো। ওরা। যা, যা, যা। ও দেখো, সিবার থেকে আলে দৌড়তে, দৌড়তে। খবিস। হায় রে হায়, সারাদিন কাম করি আইয়া। উফ, ওলা গরম লাগে রে। এরে, এক কাম করে, এক গ্লাস পানি খাওয়া। হুনো আনি তুমি, এক গ্লাস পানি লইয়া আও। তুমি কেনে খাইলাও না? দেখো না নি, আমি ছবি দেখরাম। তো উয়া নজরুলিল্লাহ, দেখো চাইন বাসু না, কিতা কইতা খারে, হি? আস্তা দিনে আমি কাম কাজ করিয়া আইলাম বাড়িত, তুমারে কইলাম এক গ্লাস পানি আনিয়া খাওয়াইতে, অখন উঠিয়া কও ছবি দেখা, ইতা কেনে গো? ইতা কেনে করো তুমি আমার লগে? এ চিল্লাইয়া খান খাইলা রে এখানে, হে? তুমি কি আনতে পারো না? এত টাটা পড়ি যায়নি। ও সোনার মাই, মাই, হুনরা আনিবা, সোনা মাতি মাতের কিতা, এ? আমি সারাদিনে কাম কাজ করিয়া আইলাম, অখন আমি নিজে পানি লইয়া খাইতাম নি, ইতা কুন ধরনর মাত? তাইলে আমি তুমারে কেনে বিয়া করলাম, কও চাই? এ, ইখানে তুমি কিতা বুঝাইলা? আমি আইছি কিতা তুমার ঘরো কাম কইরা খাওয়াইবার লাগি নি? আমি একটা বান্দি আনছো নি তুমি? ও হুনো চাইন বা সোনা, ইখান তো তুমার ঘর, তুমার দুয়ার, তুমার সংসার। ইনো বান্দি অইতায় কেনে, হে? তুমি জামাইর সেবা করতায় না নি? ও সোনা মাই, কি জামাইর সেবা না, আমি সেবা করতে পারতাম না। তাইলে তুমি আমার কাছে বিয়া বইলা কেনে? ইতা মাতলে অইবো নি, কও চাই? তুমি যুদি আমারে কাম কইরা খাওয়াইতা পারো, তে আমি তুমার ঘরো থাকমু, আর না থাকতে পারতাম না। আমার বাপর বাড়ি আমি এক ফুটা পানি ঢালিলে আমি খাইছি না। জানে ওলা, ওলা। মারতায় নি, মারতায় নি, মানে মারি দাও। আমি কইলাম নি মারতাম, আমি কইলাম নি মারতাম। এ, খালি আত তুলাইলা কেনে? আমি আত তুলছি গো, দল আমার শরীরও বেদনা করের, বুঝছো নি? আল্লাহ, এমন এক বিপদর মাঝে ফালাইছে। সারা দিনর মাঝে আইয়া কাম আটাইয়া বইছি আমি শান্তিতে ফোনটা টিপারাম। বাবা, সহ্য অর না নি তুমার? তুমি আস্তা দিনে ঘরর কাম একজনে করিয়া মরি যাইরায় নানি? আর আমি যে বারা ঘরা সারাদিনে গাছ টানিয়া মিলো জমিলো অত কাম করিয়া আইলাম, অখন তুমি অতা কইরায় নানি? এরে হুনো, এ তুমার তানর ফ্যামিলির মাঝে বুঝছো নি, খালি তুমার বাপর মাত কথায় আমি তুমারে বিয়া করছি, বুঝছো? তুমার বাপ খুব বালা একজন মানুষ। তুমার ভাগ্য বালা, তুমার ঘরো আইছে না, আমি আইলাম না নে তুমার ঘরো। ওই তুমারে বিয়া করি লইয়া গেলে ওরে আমার হুয়া গুটিয়া থাং গুটিয়া। যাইতাম কিন্তু আমার বাপর বাড়ি। হ্যাঁ? ইতা কি জাত মাত মাতো তুমি? ইতা কি জাত মাত মাতো তুমি উল্টা পাল্টা? হুনো, ইতা মাত মাতিও না, খানোখা বেজাল বারইও না, বুঝছো নি? প্রতিটা দিন মাইর করতে বালা লাগে না, বুঝছো নি? আগলস আগলস গিয়া আমারে পুরি পানি খাওয়াই যাও। আমি পারতাম না পানি খাওয়াইতাম, বালা লাগে না যদি আমারে ছাড়ি দেও, আমি আমার বাপর বাড়ি যাইমু নে। অত মাত মাতিও না কইলাম। এরে হুনো, খবরদার কইলাম, মাততে মাততে কিন্তু বেশি মাতিলে, বুঝছো নি? সীমা লঙ্ঘন করিও না, বুঝছো নি? কিতা কইতা চাইরায়? কিতা কইতায়? হ্যাঁ? তুমি কইরায় উঠি আমি তুমারে ছাড়িতাম। কেনে গো? ইতা কেনে? ইতা কেনে তুমি কও? অইছে, লাম্বা মাত অত মাতিও না। বিয়ার বাদ থাকি আমারে কিতা খাবাইলা আর কিতা পিন্দাইলা, হি? তৌবা নজবুলিল্লাহ, তৌবা নজবুলিল্লাহ, দেখো চাইন বা শুনা হি। এই, তাইলে আমি যেতা টেকা রুজি করি, আমি কিতা অন্য বায় ফালাই দিয়ার নি? আমি যা রুজি করি, তাও তো খাওয়াইরাম, তাও তো পিন্দাইরাম, ইতা কেনে গো? ই না শুকরিয়া কেনে করো? হুনো, অত মাত মাতিও না, ঠিক মতন একটা শাড়ি আনিয়া দিতা পারছো নি? না একটা গয়না আনিয়া দিতা পারছো, হি? জানো। বিয়াত যেতা আছলা অখন পর্যন্ত অতা পিন্দা। জানো লাল। কিতা জানো কর? কিচ্ছু নাই, কিচ্ছু নাই, কিচ্ছু আমার জানা কর না, কিচ্ছু আমার জানা কর না। ফোন দিতাম নি, ফোন দিতাম নি আমার আব্বারটায়? ও, হুনো চাইন, আমরা আমরা মাইর করছি, আমরা আমরা সমাধান করমু। ইনো তুমার মা বাপরে কেনে হারাইরায় কও চাই? তুমার খাইছলতে আর আরাম। ইনো আমার খাইছলতর কিতা তুই গিল্লা তুমি? এরে বেশি মাতিলে কিন্তু কোন মারি তো, মারো গিয়া। আমি মাররাম না, আমি মাররাম না, মনাই, কিতা করতা? মনাই অত বুকা না যে। বেশি বাড়ি যারায় কিন্তু। কেনে তুমি কিতা করতা তুমার গিয়া? হুনো, পুষে না আমারে ছাড়ি দেও, আমি আমার বাড়িত যাইমু গি, তুমার ঘরো থাকার লাগি আমি অত প্রত্যাশী নায়। হুনরায় নি, হুনরায় জানে করবো, আল্লাহ, ও আল্লাহ, তুমি আরে তুরা ধৈর্য দেও, আরে তুরা ধৈর্য বাড়াইয়া দেও। ই কোন বিপদর মাঝে পড়লাম বা আল্লাহ, ই কোন বিপদর মাঝে পড়লাম। একটা দিন শান্তি পাইলাম না তুমার ঘরো আইয়া। এ রে, ফেমাইও না, ফেমাইয়া গাঁওর মানুষ হুনাইও না। আমি তুমারে কিতা করতাম, আমি সইছি নি, আমি সইছি নি, কও চাই। তুমি মারার বাকি রাখছো নি আমারে? আস্তে আস্তে আমার হিবারে চাচি এতে রুগা, আমি সইছি না, ইয়াল্লা, ইয়াল্লা। তুমার পাওয়ানটা ধরছি, তুমার পাওয়ানটা ধরছি, সোনা বইন, সোনা বইন, কান্দিতা, সোনা বইন। আমার ইয়াল্লা। আম্মার টান ফোন দিমু আমি। তুমার আম্মার টান ফোন দি না, ইতা হুনাইও না, ওই দেখো। কান্দা কান্দা বন্ধ করো, কান্দা কান্দা বন্ধ করো। আমি তো ইয়ার কিছু, ওয়াল্লা, কি আর বাটাটা নেন না আমার? ওই যে ফেমাইও না, ওয়াল্লা, সইলাম না, ধরলাম না, মারলাম না, ই কি বিপদ? একটা দিন শান্তি দিল না। আগে আইলে মাইর করে, আগে আইলে মাইর করে, আমরা সহ্য করতে পারে না। অখন ওই ফোন দিমু আমার আম্মার টান। এলা আম্মা নি গো, ই আমারে কুনা আনিয়া দিছে, ই এক বাটার টান দিছে, আমারে আরাম করি সহ্য করতে পারে না। না এখন কাপড় আনিয়া দেয়, না আমারে কিচ্ছু দেয় না খাইতে। ঘরো আইলে খালি মাইর করে, খালি মাইর করে। তোমরা সকালে আও। ইয়াল্লা রে, ও, আমার বউগুতার ভাই খেয়াল রাখছো না, বাবা, বুঝছো? বাবা, তুমি চিন্তা করো না। আমি ছাড়া তাইর আর কেউ নাই রে, ও। না রে বাবা। ও বাবা, দেখি রে, আমার দেখতে হইব না। ও বেটা। এই আব্দুল দেখতে হইব, তোর ভাবিরে খালি গাল খালা তো ইয়া দিয়ে হইব না। আর বউ বে, আমি খেয়াল রাখমু। ও, আমার এই বউগুতা আবার তারে, বাবা, কুদা বুদাম দিও না রে, আমি দুই দিন কুদাইছিলাম না রে, বাবা, বাদে না রে, কান্দি দে রে, বাবা, বুঝছো নি? কুদাইও না, বুঝছো নি? দূর বেটা, অতা কওয়া লাগবো নি, আমার ফুয়ার বউ, তোর বউ একটা আর আমার বউ একটা নি রে। ও, তো তাই বেটা, আমার বউরে বউ ডাকে। আচ্ছা, ও বাবা, সবরে ছাড়িয়া যাইতাম কি নি বিদেশ? দূর, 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 বেটা, যাইতে না তে কিতা করতে? সকলরই একটা লাইফ আছে রে, তুমার ভবিষ্যৎ আছে, লেট অই যার, গাড়িত উঠো। শুনো বাবা, শুনো বাবা, এরে তুমার বাবা কথা তো না, আমার মনে চায় না রে বাবা, যাইতাম। এ আফজল, অগুতারে বুঝা, বুঝছস নি, আমার অত টেকা কিবা হারছে মাটি করিয়া, সব পারি গাড়িত উঠো। আব্বা, আব্বা, কুল থাকো তুমি, তুমি মাথা ঠান্ডা করো। ভাইসাব, শুনা ভাইসাব, পাগলামিটা আর করিও না। আল্লার মুখা চাইয়া গাড়িত উঠো। এসে এয়ারপোর্ট যাইতে যাইতে লেট অই গেলে ফ্লাইট ক্যান্সেল অই যাইবো। আল্লার দোহাই, আল্লার দোহাই, ও দুর্বা, তোরে তো মায়া করতাম, তুই আমারে ধাক্কাই দিয়ে যাইবা লাগি। ও হুনো বা শুনা, তুমি যুদি বিদেশ যাইতায় না, তে তো পয়লাউ আমরারে কইতায়। ই অখন তুমি পাগলামি কররায় কেনে, তুমি কও চাইন। ও রে ভাই, ও ভাইজি, এ বউ, ও, ও, ও। এ বউ কিতা রে? এ বউ কিতা বে? এ রে, আমি বাড়িত যাই রে বাবা। কেনে তুই বাড়িত যাইতে? ইতা কিতা হালত লাগাইলে রে? আমার বউ লাগে জানে তার বাড়িত যাই রে বাবা, বুঝছো? এ আল্লাহ, টাটা ফালাই দিছে। এ বেটা, তোর বউ কেউ নিত নায়, বুঝছত নি? দেশো আইলে বউ এমনেউ পাইবে না, অখন গাড়িত উঠতে বুঝ সময় দরকার আছে না, বুঝনু বাবা, নুরু বাবা, পাগলামি কেন করিস না? ও বা হাসিম ভাই, ইতা কিতা লাগাইছো? দেখরে নি বেটা, করেরটা কিতা? আমি বড় বিপদো আছি রে বাবা, আফজল। অখন আমি সুজা বাড়িত যাইমুগি কইয়া দিলাম ও। বাড়িত দিতে আমারে লইয়া আইও রে বাবা। জি না ভাইসাব, আপনে বাড়িত না, আপনে সুজা এয়ারপোর্ট যাইতা। আচ্ছা, যাইমুগি অইলে আমার একটা কথা রাখা লাগবো রে, দাও দূর ভাই। হ্যাঁ, কথা? আচ্ছা, কথা, তোর কথা কিতা রাখার অইলে রাখমু। কথা অইলো রে বাবা, বুঝছো নি? আমার বউগুতারে একটা নজর দেখতেও খালি আইবো রে। আমার খালি হউ মাত মাতে। না রে, আমি আর ইগুর লগে পারছি না। জেলা নানি বউ আগি অইছে, আমার হকল গুড় মাটি করিলিবো। মাই গো মাই, আমার বুকুর মাঝে বেদনায় ধরিলিছে রে পুতরে, কিবা স্ট্রোক করিলাই আমি। দেখরায় নি ভাইসাব, দেখরায় নি বাবার বুকো বেদনা ধরিলিছে। তুমার লাগি কিবা বাবায় আরবার স্ট্রোক করিলিলা। ওই যে রে, আমাকে বাবার লাগি স্ট্রোক করা লাগতো না, আমি যাইরাম। যাইরাম কি রে বাবা? আয় আব্বা। যতন করি দিলে, বাবার মায়াটা দিয়া দে। सनम, बहुत प्यार करता है मतई की कसम। হ্যাঁ, এমনে তাড়াতাড়ি আটো না, কিতার লাগি ফুরিয়ে গিয়ে ফোন দিছে, কইতা পারে কোন সালাম লে লো, চাচা আর চাচি। কই ছুটলা বা, চাচি আম্মারে লইয়া? আর কইরে নি রে বাবা, যাইরাম ফুরির বাড়ি। আল্লাহ মাবুদ, ইগুরে সবটা কইও না। কিতা গো চাচি আম্মা, হেরেদি গাইল কিতা যেমন দিলাইলায় মরে? না রে বাবাই, তুমারে কেনে গাইল দিলে ইটা? ধ্যাৎ, মাতিস না রে। 100 দিন কইছি বেটা, ময় মুরব্বির মাতো গিয়া তুই মাত দিতে না। বয়স কম রে বা, তফুর চাচ বুঝছে না। ও বাজান, কই যাইতা ফুরির বাড়ি? কিতার লাগি বাজান? আর কইস না রে বাবা, ও ফুরি আর দামান বেটা বেজান খালি ফোন দিরা। আল্লাহ মাবুদ, কইও না, ইগু ফটই ফাদরা। তা বেটি, চাচি আম্মা, কিতা বেটারে ফুসফুস করি খালি বেজান কইরা? মুইনর টেকনিক মতই, অন্তরের মাঝে সবটা পাইলাই আগে, চোখ অন্ধ করলে আমি সবটা মিলে, বুঝছো নি গো মাই? আমার লগে ইতা কইরো না, মায়া করি কও। তে আর হুন রে বাবা, যাইরাম ফুরির বাড়িত, দেশি মুরগ জবো করছে, আমরা সব খাওয়াত যাইরাম। ও আল্লাহ মালিক, রাইত মুই ঘুমাইয়া স্বপ্নে দেখছি গো মাই, তুমি তাইন তিনোজন যাইরা ফুরির বাড়ি, মুরগ রান্ধর, মতই মিয়া যাইরা, বালা শার্ট প্যান্ট ফিন্দা, তুমার তান লগে। দূর বেটা, হকলখানো যেন যেতা হুনছ, অনো যাইতে গি লগ ধরিতে। তোর ই খাইছলত গেল না নি বেটা? আব্বা, তাইন বেখাইছলতি মানুষ, তান খাইছলত যাইবো কিলা? মারুফ, ছোট ভাই, ছোট ভাই লাখান থাকো, বুঝছো নি? মায়া করি ভাই, বুঝছো নি? মায়াত থাকি যাও, বুঝছো নি? তারা বালা করি তারে আদব কায়দা শিখাও গা। ও বেটা মারুফ, ও একটু আগে তোর বাপে না কইলা, তুই কুনু মাতে মাতে না, মাতস কেনে? ইতা তুমার দোষ, তুমার ফুয়ায় পাইলিছে। ওই, আমি সব সব মাঝে খালি আগে আগে মাতি, দেখো না নি? তো সব মাতো আগে বাবু আতখান তা হারাও, তে না হারাইলে ডাইনা তা হারাও। ও কিতা লাগাইলে আব্বা? ও মারুফ, লাগাইতা কিতারে? বেটার বেটে লাগাইছন Tom and Jerry লাগান, টকাটক, টকাটক, টক। এই বেটা, ই কিতা মাতরে, হুশে মাতরে নি? আহা, ইগুর লগে মাতিও না, বেইজ্জত করি ফেলবো রাস্তাঘাটে। দিনে রাইতে 24 ঘন্টা টাল থাকে। ও তফুর আলী চাচা, ই কিতা কও বা? তুমি টাল থাকো, তার মানে তুমি আমার লাইনে আইছো, গাঞ্জা খাওয়াই কিলিছো নি বাজান? ও হুনছো নি? আমি তারে কইছি গাঞ্জা খায়, কর আমারে। বুঝছি, বুঝছি, হে আগরাক ডেম মাল খাইলিছে, তুমার লাখান। দূর ফাকনি বেটি, আমিও তো খাই নাই গো। ফাতার বিড়ি এগুর গন্ধ আন্দাজ করতাম পারি না। আচ্ছা নি। আচ্ছা, ইতা বাদ দেও। আগে চলো আমার ফুরির বাড়িত যাই। ওই, তে আর যাইরাম নি? আটো যা না, রাখ। চাচা, আর চাচি, চাচা, লক্ষান্ত যাই বাজান। আই। ওরে সোনা পুত নু বাবা, তোরে আরক দিন নিমুনে রে বাবা, যাই। ও বাবা রে বাবা, ওখানটাত ধরি বাবা, আমার লক্ষান্ত লইয়া যাও। ও বাবা, তোরে আরক দিন চাচা মায়া করিয়া সুন্দর করি লগে লইয়া মায়া তো আর এখন হবে না, মায়া আর কোন দিন করবা? কসম চাহিলে লো চাচা আর চাচি, মতইরে একলা ফালাইয়া যাইস না রে বেটি। না হুমা, না হুমা, বউত ইয়া যাইতো না, ঠেলাইয়া দিছি রে সোনা, বিদায় করি গাড়িত তুলিয়া, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমি আমারে একলা কই দিয়া গেলা, একলা কিলা দাদা গো। আমার ঘুমটা ভালা লাগে না, তুমি একলা থইয়া গেলা গি আমারে। বাবা, আছে, আছে, ওই তো লেংড়া আগুন লাগি গেছে দেখা যায়। কিতা গো? আজকের দিনে কান্দন বন্ধ অইবো নি না, এক সপ্তাহ কান্দতা? ও আব্বা, আপনে যে কিতা কইন? কইতাম আর কিতা, ইরা বা উনি যে কান্দন দিলা, বুঝা যার বাড়ির মাঝে কিগু মরি গেছে। ও আব্বা, আপনে তো কিতা অলগি মাত মাতইন। আমি জানি আমার কিলা লাগে, আমার জামাই গেছইন গি করি। হায় রে, কাদিল কিলা রে, ও মাই যে রাবা উনি কান্দন দিলা নানি। আর কিতা মানুষ যার নানি বিদেশ ইলা বেটিন তইয়া। যাইরা তো বুঝছি, কিন্তু আমি তো আপনার ফুয়ারে প্রেম করিয়া বিয়া করছি, এর লাগি মায়া বেশি। দেখো, সাইন বাজি না, বেশরমর লাখান কিতা মাতে, দুনিয়া থাকি আদব কায়দা উঠি গেছে। বাবা, কুনতা গাইল্লাইরা নি আমারে? না গো মাই, কুনতাও গাইল্লাইরা না, স্যালুট জানাইরা, আল্লায় দিছলা তুমার এক জামাই। ইলা কইন কেনে আব্বা? তাইন তো আপনারও ফুয়া, তাইন যে গেছইন আপনার কাছে কষ্ট লাগের না নি? ওই বে, আমারও তো ফুয়া গেছে গো মাই, আমারও বড় কষ্ট লাগের, ঘরো এখনো গেছি না, ঘরখান খালি খালি লাগবো গো মাই গো, আমার ফুয়া কিতা গেছে আল্লাহ নেক, আমার ফুয়ারে আল্লাহ বড় করুক, আমি দোয়া করি, অইলে আমার ফুয়ারে আর বেশি দিন দেখতাম না, মনে হয় গো আমি। ছি ছি আব্বা, ইতা কিতা অলগি মাত মাতইন আপনে? আমার জামাইরে কেনে বেশি দিন দেখতা না আপনে? আরে মাই, তুমি বুঝছো না আমি কুনখান কইরাম, আমি অখান কইরাম, ফুয়া তো ফুয়ার জাগা মতো যাইরা গি রুজি রোজগার করবা। তুমার লগে ভিডিও কলো দিনে রাইতে মাতবা গো মাই, আর 7 দিন বাদে বাদে মনে কইলে নানি মা বাপর লগে একবার মাতবা, অইলে কিতা করমু, কিতা করমু? অখনকুর ফুয়াইন বিদেশ গেলে নানি দিনে রাইতে বইনর লগে মাতাত থাকইন, আর মাঝে মধ্যে নানি বাপর আওয়াজ হুনলে আর কেউর আওয়াজ হুনলে আব্বা নি ভাই দু এক গাল মাতি ওতা করবা, কেউ কান্দন কান্দরাম আমার ফুয়ার লাগি। ও আব্বা, আপনে তো কিতা মাতলা? আমার তো আরো কষ্ট অর আপনার মাত হুনিয়া। আপনার বৌমা কিতা অলাখান নি? আপনারে ফোন দিলেও নানি, আপনারে আমি দিমু, আপনার ফুয়া যদি ফোন দিন, যতবার ফোন দিবা আপনার কাছে দিমু। খুশি অইলাম গো মাই তুমার ব্যবহারে, তখন আর এক কাম করো, আমারে একটা পানি গরম করিয়া দেও, ঠান্ডা লাগের, আমি অজু করতাম, নমাজো যাই, দোয়া করি, ভালা লাগি দোয়া করো গো মাই, যার দন যায়, বুঝ অইছে। জি আব্বা, আমি তো নমাজ পড়ি দোয়া করমু, আপনে বেশি করি দোয়া করবা। যাও, যাও, করো, যাও, করো, যাও। মা বাপর দোয়া বেশি কামো লাগে। কামো লাগে, আমার ফুয়ার লাগি দোয়া আছে গো মা, সব কান্দন তুমি কান্দিয়া শেষ করিলে, আমি কান্দতাম না। না আব্বা, আইরাম, পানি গরম করলাম, আব্বা আপনে। এই, আয় রে কপাল রে, আইজ বাড়িখান খালি খালি লাগবো রে, ও বাড়ি আইজ খালি খালি লাগবো রে, আমার ফুয়া কিতা গেছে গি রে আল্লাহ। 87 না কত ইংরেজিত আমি একবার গেছলাম, গিয়া বাদে এক মাস বাদে আইছি বেটির টানে রে, ও কপাল, ও বুঝাও। আল্লায় বড় করুক্কা বেটা, রুজি রোজগার করবায়, বুঝছো নি, বড় অইবায়, আমি ও দোয়া করি রে। অখন মনে কয় ফুয়া ফ্লাইটো উঠি যিবো, যাইবো গি না যাইবো গি? আল্লাহ, বিমান নি ডরায় উড়া, অখন দেখলাম চিকরাইয়া নি বিমানর হকলটি খান খাল করি ফালাইছে, আর বললা কি কান্দে, যা বেটা, যা, দোয়া আছে বাবা, আরে। আটতা পারো না নি, আও, চলো গাড়ি মিস অই যাইবো। ও, অত সময় দিয়ে কিতা করো? আটতা পারো না। ও মারে দেখি। আরে বাবা, আরে বাবা, তোমরা লিখা জানি তো। আরে বাবা, আমি তো, আমি দেখেই যাবো রে বাবা, আমার লাগি দোয়া করিও রে বাবা। আলহামদুলিল্লাহ, তে তো বালা বেটা। তুমার লাগি চাচার সব সময় দোয়া আছে। অইছে, অইছে, অখন গাড়িত উঠো। উবা রে বা, বিদায়টা লইলাই রে বা, বুঝছো? পারলাম না তো গুষ্টি কাটার গেছে গিয়া বিদায় লইতাম। তো বুড়া লিচারে কইও, ইয়া কান্দিও দিয়া যাই রে বা। ও বেটা আব্দুল হাসিম, হাছা কথা তুমি বিদেশ যাইরায় গি নি? ওই গো ভাই, আব্দুল হাসিম বাতাও যাইরা গি, আমার বউগুতা ভাই খেয়াল রাখিও রে গো, আমার বউগুরে তুই একলা রে গো। এরে আমের তারে গো, খেয়াল রাখিও রে গো। ও হাসিম ভাই, কুন দেশো যাইরায় বা? কুন দেশো যাইরাম রে ভাই জানি না বাবা, কইতো নানি বিমান থাকি লামি আনলে দলালে আইয়া নিবো। হ্যাঁ? ই কিতা কস বেটা? কুন দেশ? ও উঠো যাইবা, কইলাম বা বিদেশ, কানে কিতা কম্পিউটার দি। ইনো বিমান থাকি লামার বাদে কইছইন যে দলালে না নেন, দলালে আমারে নিবো আতো ধরিয়া। তে যাও রে বাবা, দোয়া আছে তুমার লাগি। আব্দুলে লইয়া যাইরে না কিতা তারে এয়ারপোর্ট? ওই চাচা, আমি না লইয়া গেলে কেউ যাইবো? আমিও যাইরাম লইয়া। ভাইসাব, আর লেট করো। আরে বাপ, জলদি রে বাপ, তুই জলদি করিস না, আমারে, ও যা, যাই কি রে, বাবা, বাবা, আজ রে, বাবা, বাবা, দোয়া আছে, দোয়া আছে, যাও। বাবা, বাবা। যাও। আরে, ইয়ে। উঠো, উঠো, উঠো। যাও, যাও। আচ্ছা, দোয়া করিও। দেখলা নি জাহানারা, মন্তাজ ভাই কি বেবাটিটা করলা? কিতা বেবাটি করলা? কিতা বেবাটি, ইখান বুঝো না নি? ওই দেখো, বালা ফুয়াগু থইয়া সিধা করি ফাটাইলা বিদেশ। আও, আইও, এই, এই, আও। আটো, আটো। ওই, তুমার বাড়ির মানুষরে ফোন দিছো, বালাউ করছো। তুমার বাড়ির সব আউক্কা, আইলে আমি একটা সমাধানো যাইমু গিয়া। আমি তো চাই সমাধানো যাইতায় গি। সমাধানো গেলে না বুঝতায়, কত ধানে কত চাউল। মানষে কইন না নি, কার হুদ্দায় খাওগো বান্দি ঠাকুর চিনো না। মানষে কত কষ্ট না করে, জামাইর ঘরো কত কষ্ট করি টিকতো চায়। আর আমার এমন এক বউ, কথায় কথায় এক জরি মাইর লাগলেউ কয়, "আমারে ছাড়ি দেও, আমারে ছাড়ি দেও, আমারে ছাড়ি দেও।" তাইনর ঘরো আইয়া আমি যে সুখটা পাইছি, হি? একটা দিন ঠিক মতন খানি খাবার কিচ্ছু পাইছি না। আর আমারে সুখও পাইছি না তুমার গেছে। ঘরো আইলে খালি খাও, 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 খাও। আমি চাই তুমি আমারে ছাড়তায়। এ রে হুনো, লাম্বা মাত মাতিও না, লাম্বা মাত মাতিও না, বুঝছো নি? নিজর কইলজা যুদি নানি, কাটিয়াও যুদি নানি, তুমার কাছে যুদি আমি দিলাই নানি, তারপরেও তুমার কাছে মন পাইতাম না, আমি বুঝিলছি। অইছে, লাম্বা মাত বাদ দেও। আব্বা আম্মা এবো আইন না কেন লাগি? এরে, হুনো রবি, আমি একটা কথা তুমারে কই। কিতা কইতা? তুমার আম্মা আব্বা আইরা বালা কথা। আইয়া তাইন যেন ফাঁকাইয়া উঠাইয়া যাউক্কা। খানোখা তান তানরে ইতা কইয়া তুমি পেরেশানি দিও না, বুঝছো নি? ও মাই গো, ও জাগাত গেছো কিনি? গেছো কিনি জাগাত? মাইরটা তুমি বাড়াও না আমি বাড়াই, হি? হায় রে হায়, ডেগে ডেগে অত লাগে, কুন জামাই বউ লাগে না, হি? তুমি কেনে বুঝো না? আর জামাই বউ লাগবো, ভাঙবো, সমাধান অইবো, এর লাগি কিতা তুমার বাপর বাড়ি আইলা তুমি যাইতায় গি নি, কও চাই? তো কিতা করতাম? বাপর বাড়ি যাইতাম না, তো কিতা করতাম? মাইনষর বউ আইন গিয়া তো কত সুখী জামাইর গেছে। তুমি আমারে বুঝো নি? একটা বারই আমারে বুঝো না। আসো ঘরো আইলে খালি মারামারি, গালাগালি, হাউকানি, চিল্লানি। বাবা রে বাবা, মাথাত ধরাইলা বেটা একদিন। এরে, অখন কিন্তু আমি তুমারে কুনদিন মারছি? অখন কিন্তু মারি যা কিন্তু বদলামি অইযিবো। মারি তো, আমি চাই তো মারতায়, মারতায়, আমার মা বাপ আইতায়, আবার একবার আনতায় গি। তুমারে আমার সহ্য অয় না। জানে কর। ও আল্লাহ রে, কে কই আছে আমারে মারি দিছে। আমারে মারি দিতে পারলাই না তুমি। কই কেউ আছে নি? আও দেখাই আমার জামাই আমারে মারিছে। দুয়াই আল্লাহর দুয়াই নসিবে বেইমান। ইতা কিতা মাতস বে? আমি সইলাম না, ধরলাম না, রাগে গুছায় একবারটা খালি তাকাইলাম। আমি তোরে কই মারলাম, ই কান্দস কেনে? তে কথার মানুষরে হুনার তাই কিলা? তুমি তাকাইছো, মিছা মাতো কেনে? তুমি না আমারে মারিছো। তুমি দেখো চাইন, হুনো আমার একটা কথা হুনো, ইয়াল্লা কান্দিও না, মানুষে হুনাইও না, দেখো চাইন। আমি বিশ্বাস করো, আমি তুমারে কই মারলাম, আল্লাহর কসম লইয়া কইলাম, আমি তো মারছি না। বেইমানি মাত মাততে না, বেইমানে কসম করে। আমি যদি তুমারে যদি মারিয়া থাকি, আল্লাহ আমারে এমন এক গজব দেও, তাইরে যদি সইয়া থাকি, ডাইরেক্ট অখন আমার মউত দিলে, আমার আর জানে জানে না। আমি এমন এক বিপদর মাঝে পড়ছি, বা আল্লাহ, আল্লাহ। ও ভাই, ও বাবা, আমার দুখ বুঝার মতো মানুষ আর কেউ নাই। ও আম্মা, ও বইন, ও বইন, ও বইন, ও বইন। তোমার পাও খানতাম ধরছি, পাও খানতাম ধরছি, আর কান্দিও না, আর কান্দিও না, গাঁওর মানুষে হুনাইও না। আমার কপালো উঠা। আমারে মারছো, শিকার দা আমারে মারছো। এই, ইতা কিতা মাতে বে? আমি মারলাম কই, আমি শিকার যাইতাম? এই শিকার যাইতায় ভাই, আমার আব্বা আম্মা আইলে কইমু তুমি আমারে মারছো। জানো না। তুমি আমারে মারছো না নি? এই, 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 আমি মারছি না কিন্তু, কোন সাথী? আচ্ছা রো, আচ্ছা রো, বেয়াদবি কার লগে করো? বেয়াদবি কার লগে করো? খবিস কুবাই। আমারে বাড়িত না দেও। আর আমার আব্বা আম্মারে ফোন দাও, আমি তোমার আব্বা আম্মারে তুমি ফোন দিছো, তোমার আম্মা আব্বা আইলে তুমি এমনে যাইবায় নে, বুঝছো নি? কোন এক পাপ করছো আমার, আমি বিপদর মাঝে পড়ছি। ও বইন, হুনো, হুনো, তোমারে মারছি না, ধরছি না, খানোখা মিথ্যা বেজাল করিও না, বুঝছো নি? আমি যাইরাম কি বাড়িত থাকি আর। থাক, থাক। কই যাও তুমি, কই যাও? আমার আব্বা আম্মা আইলে আমার আব্বা আম্মার টাইন দিয়া তার বাদে যাইবা, এমন যাইতে পারতায় না। তুমি এক কাম করো, তোমার আব্বা আম্মা আইলে আরে তুমি আমার উপরে গিয়া মামলা দিলে থানাত যাও। দরকার লাগলে আমি সারা জীবন জেল খাটিলিমু, তার উপরে তোমার আজাব থাকি আল্লাহ আমারে ভালা রাখবা। ইটা কিতা কও তুমি, জেল খাটিলিবা? ও, জেল খাটিলিমু। খবিস কুবাই। प्यार करता है तुम पर सनम, कसम ले लेना। এ, খাড়া, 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 খাড়া রে বাবা, কত ভাই, বাবা তো ভাই। কিতা করে রে বাবা ভাই? আরে বাবা রে। ভাই রে বাবা। ভাই রে বাবা, আমি বিদেশ যাইতাম কি রে বাবা ভাই? আমার বউগুতা ভাই, খেয়াল রাখিস রে বাবা, আমার বউগুতা রে বাবা, আমি একটা রে বাবা ভাই, বুঝছস তুই? খাড়া রে বাবা, দিলে ইসলাম, আমি বিদায় লইতাম না রে আমার ভাই, কত মায়া করছইন। লুকাইয়া বিড়ি দিছে বেটা, কত তো রে বাবা, অখন মতই ভাই, তুমি কিতা করতায়, লেট অই যার। হুন আফজল, ও মতই ভাইর লগে আমি চলছি ফিরছি, একটা একটা বিড়ি উড়ি খাইছি, বুঝছস তুই? এর লাগি তার গেছে আমি বিদায় লইতাম। আচ্ছা, আমি বুঝছি না, তুই যাইতে কই? বিদেশ যাইরাম বে, সোনা বন্ধুর ফুয়া। কিতা? বিদেশ যাইরে গি? এ আফজল, কিতা বে, হাছাউ নি? ওই হাছাউ বিদেশ যাইরা গি। কিন্তু কিন্তু আবার কিতা বে? কিন্তু তাইন মনো কয় ফ্লাইট মিস করাইলিবা। রাস্তাঘাটে যারে পাইরা গাড়ি খাড়া করি মাতানিত লাগিছিরা। কও চাইন, আমি অখন কুন জ্বালার মাঝে পড়ছি? দেখলে নি মতই ভাই, তার ভিতরে কতখান হিংসা বোধে বড়া। গাঁওর মানষরে কিতা আমি কইয়া দিতাম না রে, কইলা নাই। না, না, তার কথা ঠিক আছে। যাইতো যে জাগাত বিদেশ, কইয়া যাউক গাঁওর মানষে, ওই, ওই। অসুবিধা কিতা ইনো? ও তো রে ভাই, কুম্ভ দেয় মতই, তুই বুঝছস, তাইলে আমার ভাই আফজলে বুঝলো না। আচ্ছা রে ভাই, সেই মাতো যাইস না। আচ্ছা রে, এ আব্দুল হাসিম, রমজান বেটারে তুই কইছলে নি, কত মায়া করতো তোরে। ইয়া আল্লাহ রে ভাই, আমি ভুলি গেছি রে ভাই রে। রমজান বেটারে না কইলে রে ভাই, আমার অইতো না, আফজল। ভাইর লগে একবার চান্স লাগালে রে ভাই, রমজান বেটারে কই রে ভাই রে। দুইবার বিড়ি ভাঙ্গিয়া রে বাবা রে, একবার বিড়ি খাওয়াইছে রে ভাই বেটা। হ্যাঁ, হ্যাঁ, হ্যাঁ। আমি কইতাম অইবো রে বাবা রে, আমার লইয়া তার বাড়ি খানো যাবি রে বাবা। ও হুনো মাতন মাতো ন। ও বাবা ভাই, তুমার ফ্লাইট কুন সময়? অলরেডি 1 ঘন্টা লেট অইয়া আরছে। সকাল গাড়িত উঠো আইয়া। এ মতই ভাই, বিগড়ি গেছে রে বাবা, আর কাম নাই, বেজার, বেজার, বেজার। আচ্ছা, যাও, ওকে, আল্লাহ, আল্লাহ, যাও। না রে বাবা, এই তো, এই তো, রে বাবা, বেজার, বেজার। মায়া। আমার বউগুতা খেয়াল রাখিস রে বাবা। মায়া রে, কই দেখো, আল্লাহ। তোরে আল্লাহ হেফাজতে রাখো। এ রে, রমজান বেটারে কইও না নি। হ্যাঁ? রমজান বেটারে কই, আমি তাকে কইয়া যাইতাম। আচ্ছা, আচ্ছা রে ভাই, আচ্ছা, আচ্ছা রে ভাই, যা, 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 আল্লাহ, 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 যা, তাই বেজার অইছে না, আচ্ছা, কইছে। আচ্ছা, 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 আচ্ছা। এই আস্তে আস্তে রাইত করি বেলাইলে ওখানের মাঝে। এ জানারা, আইছি তো ফুরির বাড়ির কান্দাত। আর ওকে আমার মুতে ধরছে, মুতে কান্দায়। ও, ইনো চলে গেছে না, আও, ফুরির বাড়ি আল্লাহ মালিক, 1 মিনিটর দরকার ফুরির বাড়ি গিয়া স্যার, ভাই, ইচ্ছা মতো, আও। আচ্ছা, আচ্ছা, হুনো, আ তো টাকা নেই, আও। ফুরি দামান দিতে দেখবো। ও রুবি, ও আপা। রুবি কই বেটি? ও রুবি। কই গেলে হাঞ্জা ওখানে আম্মা। মাঝে? এ, অন্য ফুরি। কিতা করো, ভালা আছো নি? ও, মাই ভালা আছি। আব্বা ভালা নি? কিতা করো? ভালা আছি। অত জরুরি ফোন দিলে কিতার লাগি? যত আইছো গো মাই, সবতা কইমু নি। ও বেটি রুবি, কুনু দোয়া দরবার করছত নি? জামাইর লগে না, মানে, বেজাল জাল অইছে নি? ওই, ওই, তো তুমার মা আইছইন বেটি, কও। তাইন আইছইন যেবলা গাট্টি গুল করি তুমার লগে লইয়া যাইবা কিনে? ইলা মাতো কিতার লাগি? তে আর কিলা মাততাম তুমার লগে? ও বেটি, কছাইন কিতা অইছে বাবারে? কিতা কইতাম আব্বা, কছাইন? এ বেটা আমারে বিয়া করছে মানতো নে, খানি, কাপড়, তেল, সাবান কিচ্ছুই দেয় না, হি? কিতা করতাম আমি অখন? দেখছো নি? আমার ফুরিগুতাই না সুখী না, তুমারে বারবার না করছিলাম, ইনো বিয়া দিও না, তুমি জুরে বিয়া দিলায়। ওই, ওই, আমি দেখছি, হক্কলতাত খালি উনিও ফেমাইও না। এ বেটি, তোরে যুদি বেটায় খানি কাপড় কুন্তা দেয় না গো মাই, অত বছর ধরি বিয়া করছে বেটায়, তুমি কিতা আনা খাইয়া ই ঘরো রইছো নি বেটি? আম্মা, দেখলায় নি, আব্বায় কিলা হারামর লাখান মাতলা আমার লগে। তাইন অলা গো মাই, যে হারামি। আমার ফুরিগুর দেখরায় নি, তুতা গাল মুখ কিলা হামাইছে, চউখও গাতো গেছে গি একবারে। কিওর? আমি তো দেখরাম আমার ফুরি আগ থাকি সুন্দর অইছে, স্বাস্থ্য অইছে, ভালাউ আছে। অয়, অয়, আফা তো আগ থাকি বাক্কা মুটা অইছে। ওই ইখান তো বেটা তোর মায় বুঝে নি, তোর মার চকুত টাটা পড়ছে। ও হুনলে নি, হুনলে তোর বাপর মাত। ও আম্মা, এখান হাছা করি কথা কও চাই। তাই কিতা আমার আপন বাপ নি? না গো মা, আমি তুমার হাতর বাপ। তুমার ব্যবহারে আচার আচরণে বুঝা যায়, ইগু তুমার হতি ফুরি। ধুরো বাবা, হকল কথাত খালি ফাল দিও না। কুনু ফুরিয়ে যুদি ইলা মা বাপরে কইতো পারে এক কথা, হুনো, জামাইর ঘর অইলো গিয়া সুখে দুঃখে সংসার। অইছে, মুখ বন্ধ করো। ই বেটার লগে গো মাই ইতা মাতিয়া পারতে নায়, বাদ দে। আম্মা, তুমি কিন্তু বেশি মাতিরায়। ও আফা, আমরারে ঘরো নিবায় না অনো রাখবায়? ঘরো তো কইছি রে ভাই যাওয়ার লাগি। আব্বা আম্মায় যে হালত লাগাইছইন না আইয়া। কিলা যাইতাম গো মাই? তোর মায়ে গিয়া আস্তা রাস্তা থাকি আমারে ঠেলাই ঠেলাই লইয়া আর অত তো মারতে পারে, অত বেজালি মানুষ। খালি আম্মায় নি, তুমিও তো লগে যে করলা। আস্তা পথ খালি আমার খাইজা করি করি আইছে, মন বেজালি মানুষ। মাথা বেশাই। আয় গো মাই, শান্তি নাই। জীবন কইতে যাও গো। বাড়িত যাইতে তো আমার ডর করে রে, আমি কিতা করতাম? অইছে, আর ফেমানি লাগতো না, আও বাড়িত আও, যেখানো আর অইগেছে। এই তুই ইলা মাতস কেনে, তুই তো আমার হুরু বে। হি মাতো আর যাইও না, দিবনে আজকে বাড়িত গেলে মন্তাজ আলীয়ে। দুষ না, দুর্গা তো কুম্বল তাই। বেটায় আমারে দিত কিতার লাগি, আমার ইনো দুষ কিতা? বেইমানে বেইমানি করিয়া গেছে, ফ্লাইট মিস করছে, তে আমি কিতা করতাম? তে তুমারে থইয়া যাইতো না, তে কিতা করতো? হুঙ্গা দিতো নি? তুমার ফ্লাইট আছিল 2টার সময়, তুমি আনাই বানাই করিয়া করিয়া যাইতে যাইতে গেছো 3:30টার সময়। তো গেলে তো কিতা অইলো? আমারে ফালাইয়া যাইতো কিনি এর লাগি? ওই, তুমি বিমানিগু লইয়া রাখি দিছো। তে লইছি না নি, বাবা যে 50,000 টেকা দিলা। হায় রে বা সোনা, ই 50,000 টেকা দি খালি আব্বায় একটা টিকেট লইছইন, তুমি অউ সিটো বইয়া বিদেশ যাইতায় করি। মাতিস না কইলাম, মারি দিমু থাবড়া, এই। তে আমার সিট থইয়া গেল না কেনে? আমার সিটো বইয়া কিগুরে লইয়া গেল? তুমার বাপ মন্তাজ আলীরে লইয়া গেছে। এখন আটো, বাস তো ফাতাইর করিউ দিছো। তুই যাগি বাড়িত, আমি যাইতাম না রে ভাই, মন্তাজে আমারে কাটি লিবো রে ভাই। আমি ও ভাই, ও ভাই, গাউয়া এত লক্কর কর দিয়া না দিয়ে রে, চাচাইতার বাড়িত উঠি দিমু। দূর রে বাবা, ইসা, যেখান অওয়ার তো অইগেছে, আর বেড়াছেড়া করিও না, আটো। কে রে? বেটায় যদি বেড়াছেড়া করে, তুমি সামাল দিবা রে, আগে আগে যাও, আমি আচ্ছা। কইলা চাচাইতার বাড়িত থাকি যাই। আও কইছা না বাতে। এখন হুনলা তো আপনারা, মানে আপনারা কউক্কা, আমি কিতা করতাম? কিতা করতায়? আমারে ছাড়িতা, অউ এক কাপড়ে যাইমুগি আমার আব্বা আম্মার লগে। চুপ, বেয়াদব ফুরি। সব তো কথায় কথায় কথা দিস না। বুঝলাম না, তুমি আমার ফুরির বায় মারো কেনে? তো তুমার ফুরির বায় মারতাম না, তুমার বায় মারতাম নি? হুনলা না নি কিতা কর? কিতা কইলিছে এমন? কইরা নি, কিতা কইলিছে এমন? তুমি বেশি মাতিও না কইলা, মুখ বন্ধ করি থাকো। আমি তো দেখলাম সব দুষ তুমার ফুরির। ও আম্মা, দেখলায় নি আব্বায় কি হারামর লাখান ব্যবহার করলা আমার লগে? রুবি, একটা কথা কই, তুমার আব্বারে আমি সম্পূর্ণ সবটা A to Z, তুমি যেবলা যেটা করছো, সব কথা, সবটা আমি তান কাছে ফোনে ফোনে কইছি, বুঝছো? তাইন বুঝরা কে ঠিক আর কে অঠিক, অতার লাগি ব্যবহারটা তুমার লগে করছে। ও বাদ আমার বেটা, তুমি বেশি মাতিও না, আমার ফুরিয়ে কুন্তা মিছা মাতের না। তুমার যদি ফুরসে না, তে আমার ফুরি আমার লগে দিলাও। আম্মা, হুনউক্কা আমার একটা কথা। আপনে অইলা মুরব্বি মানুষ, আপনার ইলান কথা সাজে না আপনার মুখে। এক আতে কুনু সময় তালি বাজে না, যত সময় দুইয়াত না লাগছে। খালি আমার যে দুষ ইলান না, তানও দুষ আছে, বুঝছইন নি? আপনার ফুরির লওয়াত আইছইন, যদি মাত কথায় অয় না, আমার লগে যদি তাইন যদি সংসার করইন না, সমস্যা নাই। আমি তো ধরিয়া বান্ধিয়া রাখতাম পারতাম না, আপনার ফুরি লইয়া আপনে যাইবা গিয়া। ও সোনা মাই গো, আমিও তো তুমার ঘরো থাকরা নায়, আমিও যাইতাম গি, আমিও যাউরা। বাবা রে বাবা, আইয়া তুমার ঘরো কুন জিনিসটা পাইছি? কুনু মন্ত্রে শান্তি নাই, যেমন জেলখানাত বন্দি আমি। হ্যাঁ? ইতা কিতা মাতো তুমি? কিতা মাততাম? ইতা কিতা মাতো তুমি? হি, একটা দিন কুনানো লইয়া গেছো নি? বুলে, আও কুনানো তুমারে পাকাইয়া লইয়া আই, কুনানো রেস্টুরেন্টো খাবাইয়া লইয়া আই। হুনো একটা কথা কই, আমি অইলাম গরিব মানুষ, কামলা মানুষ, নিত আনি নিত খাই, যেদিন রুজিত যাই এদিনউ পয়সা। আমি তো যা টেকা রুজি করি, সব টেকা দি তো সংসার চালাই। অইছে, অততা ফেমাইও না, বুঝছো নি? তার বাদেও মুখ দি বউরে সন্তুষ্ট করা যায়, ইও তো চিনো না তুমি। তুমার ঘরো কেমনে থাকতাম? অইছে, তুই মুখ কাটা বন্ধ কর। আব্বা, আমি কুনুদিনও আপনার ফুরির লগে বালা ব্যবহার করছি না। আপনার ফুরিয়ে তো কইরা আমারে আল্লার ওয়াস্তে মাফ করি দিবা আব্বা, আমার কওয়ার মতো কিচ্ছু না। আপনে তো বউত চাইছলা তারার আমার সংসারটা টিকতো, কিন্তু কিচ্ছু করার নাই, নসিবো নাই আব্বা। আপনার ফুরিয়ে চাইরা আমার লগে সংসার করতা না, আপনার ফুরি লইয়া যাউক্কা গি আব্বা। আমি সবটা সমাধান করবো, আমি সব পাওনা দাওনা দিলাইমু, যাউক্কা গি আব্বা, যাউক্কা গি। অইলে আমার একটাউ কষ্ট, আমি কার লাগি ইতা করলাম, কার লাগি ইতা করলাম অতদিন। বাবা রে, কান্দিও না রে বাবা। আমি তো বউত চেষ্টা করছিলাম আমার ফুরিগুতা সংসার করতো, তাই চার না সংসার করতো, কিন্তু তুমার তো রে বাবা কুনু ভুল নাই। আমি নিজে দেখরাম, আমারে আল্লার ওয়াস্তে মাফ করি দিস রে বাবা। ওরে পুত, আমারও বুঝাত ভুল অইছে, আমি বুঝছিলাম তুমার দুষ। অখন চিন্তা করি দেখলাম তুমার কুনু দুষ নাই, তুমার মাথা কথা লাগে, কুনু দুষ নাই তুমার, সব দুষ আমার। হুন গো মাই। কিতা আম্মা কও? সংসার করতে অইলে ঘরর মাঝে ডেগে ডেগেও লাগে। জামাই এক কথা কইলে জামাইর লগে লাগি তর্ক করতায় না, বিরোধিতা করতায় না। ওরে মাই, তুমার মায়ে যেখান কইছইন, ইখান একবারে সঠিক কইছইন বেটি। বেটি মানুষ জামাইর লগে কথায় কথায় তর্ক ধরা ঠিক নায়। আর জামাইর লগে যেরা কথায় কথায় তর্ক করে, ই সংসারো কুনুদিন সুখ অয় না। আমার কথা হুনো, সংসারো সুখ পাইবায়। অখন কিতা করতায় গো মাই, কও চাইন তুমি? আমরার লগে কিতা যাইতায় গি নি তুমি? না আব্বা, আমি যাইতাম নায়। এতদিন যা করছি আমি ভুল করছি, তাইনরে আমি ভুল বুঝছি। আমি আমার জামাই ছাড়া কুনুখানো যাইতাম না। ওগো, তুমি আমারে আল্লার ওয়াস্তে মাফ কইরা দেও। আমি আর কথায় কথায় তর্ক করতাম না, জিদ করতাম না। আমি আইজতে সুন্দর অইয়া চলমু। ঠিক আছে, আমিও চাই তুমি সুন্দর অইয়া চলতায়। বিয়া মানুষে জীবনে একবারউ করে, চায় বউ লইয়া সুখে শান্তিতে সারাটা জীবন কাটাইতো। আমিও বড় স্বপ্ন দেখছি তুমারে লইয়া, সারাটা জীবন চাই তুমারে লইয়া কাটাইতাম। আব্বা, আম্মা, তাইন যেহেতু তানর ভুলটা বুঝতা পারছইন, অখানও শুকরিয়া, আলহামদুলিল্লাহ। আপনারা কিন্তু আইজকু বাড়িত যাইতা পারতা না। আমি বাজার হাট করমু, খাওয়া দাওয়া করবা, এর বাদে যাইবা। আলহামদুলিল্লাহ রে বাবা, আমরা তো বেটা খাওয়া দাওয়া বড় কথা নায়, তুমি তাইন দুইজন যদি সুখে থাকো রে বাবা, সুখে থাকতায়, আমরা অখান চাই। অখানে সব আর তো কইরা আমার বউ ইলান করতা না, আর করবায় নি ইতা? করতাম না, আমারে মাফ করি দিও। আপনারা সবসময় আমরার লাগি দোয়া করবা। আক্কা করো, আক্কা। এ মারো। এ আব্দুল। কিতা অইছে? এ, খাড়া রে বাবা, বাড়িত গেলে তো বেটা আমারে মারিলিবো রে বাবা। আচ্ছা রে বা, শুনো, আর গুনাইও না, যা করার তো করিলাইছো, যাওয়ার তো অই গেছে, এবলা আটো বাড়িত থাকো। তুই থাকি বাড়িত, আমি না থাকি রে বাবা। তো অনো থাকলে অইবো নি? অনো বেটায় গেলে তো মারবো আমারে। পিটক তুমারে, পিটক। আমি যাইতাম না রে বাবা। কিতা? আচ্ছা, যা, যা, যা রে তুই। আও। কেউ? না রে বাবা। কে রে? আও। আব্বা। ও আব্বা। বারইয়া দেখো আইয়া। হ্যাঁ? এ রে ভাই। কিতা বে, ও আব্দুল? কি রে, তুমি জিকাইলে? ইগুরে দেখা যায় লইয়া আইলে, কারণ কিতা রে? কারণ কিতা তুমার গুণধর ফুয়ারে জিকাও। এ রে গো, তুমি তো বিদেশ গেলায় না, বাড়িত আইলা কিতা ব্যাপার? শুনো, আব্দুল বুড়ি, আমি বাড়িত যাইতাম না, তো কিতা বন্ধ যাইতাম নি? এ রে, বিমানে নানি বেইমানি করিয়া ফ্লাইট মিস করছে। ইতা কিতা কও তুমি? ফ্লাইট মিস অইছে? ওই রে, ওই রে, আমরা দুই ভাই গিয়া নানি ইমিগ্রেশন শেষ করিয়া খালি বিমানর ভিতরে গিয়া দেখি ইখান উড়াইয়া লইয়া গেছে গি। আমি কত আউ কাউ খাইছি, গুলামর ভাই উঠছে না, এগু বড় খাল আছে। এ, ধরো, ধরো, মুখ বন্ধ করো, আর মাতিও না। ও তো কথা, আমার একটু দরকার নেই, ইনো আমার দুর্গিতা, ও বাবা, ইনো বেলা ফ্লাইট মিস করছে, আমি কিতা করতাম? বালা করছে, উঙ্গা গুলাম বাচ্চা নে, তুমরারে নু পাঠাইলাম সকাল 10টাত, আর ফ্লাইট অইলো কি 2টাত, তে মিস করলো কিলা ফ্লাইটে? বাবা, ফ্লাইট মিস অইতো না তে কিতা অইতো? সিএনজিত উঠা বাদে তাইন রাস্তাত যেগুরে দেখইন ফাল মারি লামি যায়। হ্যাঁ, ফাল মারি লামি যায়, ই কেনে রে? ইখানো বুঝলায় না নি? ফাল মারি লামিয়া তাইন মাইনষর থাকি বিদায় লইরা, তাইন বিদেশ যাইরা গি। আমি বিদেশ যাইরাম গি, আমার লাগি দোয়া করি, আমার বউগুতার মুখে একটু খিয়াল রাখি। দেখরায় নি হারামজাদা ফুয়া, খাইছত নি কামাই, আইছো রে। ও দেখো, এবার ফ্লাইট মিস, আমি কিতা করতাম?